बतिके रैतु वील हकल का मोन मे अध्यक्ष कुंड बदल को मे कौलदार पटो अभवदार कल रायाल अवसर लेयम मे प्रभुत् अभी पालस अध्यक्ष उन्दे मूड दाने नम्मको यावत् कुटुंब बतकता उन्म अध्यक्ष इधता मैं समग्र कुटुंब सर्वे एक्सट्रापोलेट चूस्ते 95.7% दाका मोत्तम एससी एसटी बीसी दग्गर भूमि अध्यक्ष भूमि एवं दग्गर अला मेजर लैंड शेयर इज हेल्ड बाय अवर बीसी एससी एसटी एंड अदर कम्युनिटीज लाइक माइनॉरिटीज तब ये पाता कुलाल दग्गर लेव 25 ఎకరాల పైబడిన రైతులు కేవలం 6000 మంది అధ్యక్ష 0.11% 25 ఎకర్స్ అబౌ ఉన్న రైతులు ఎంత మంది ఉన్నారంటే 6000 చిల్లర అది కూడా 0.11% అది ఎక్కడి అధ్యక్ష ఎగ్జామిన్ చేస్తే సీలింగ్ ల్యాండ్ సీలింగ్ యాక్ట్ వచ్చినప్పుడు పాత మామిడి తోటలు ఆర్చేసుంటే వాళ్ళకి ఎగ్జెంప్షన్ ఇచ్చిన అట్లాంటి వాళ్ళు కొందరు మేము చేసుకోగలుగుతాం ఆ వాళ్ళ ల్యాండ్ సీలింగ్ యూనిట్స్ ని బట్టి आसक्ति उसे वाली भूमि वाले तप चाल वेरी वेरी लिटिल नंबर स्मॉल अमाउंट ऑफ लैंड बट मेजर लैंड चला प्रजल दी पेद प्रजल दी वाल इबा वीआरओ दुर्मार्गा इंकोल दुर्मार्गा वाला वालक वाल रावद वालक बाध उ आ पेद रैतुल पापम वाल व्यवसाय बतकाले वाल भूमि इंकोड़ गद्दला तुम्हें पोवुद्दु इंटाक्ट उंडाले अध्यक्ष रेंडु माटलु मुगिस्तानु नेनु इला चाला मंची आस्पेक्ट सर गोप्प गोप्प आस्पेक्ट ओक्क रूपाय ओक अना कोत्त इवलकु लंचम इच्चे अवसरं लेकुंडा रैतुलकु रीच चेसिन इन्विटेशन अयिपोतदि सर अदि कूडा मोन ना गौरव शासनसभ्यु अड़ना कोई पार्टी एमआरओल दुर्मार्गन चेयर नमक एमआरओल चयलेर अध्यक्ष कारण व्यवसाय भूम रिजिस्ट्रेषन संबंधी अद्भुतम साफ्टवेर अस सैट ओपने का दाने धरणी अने पेर पेटा अध्यक्ष धरणी पोर्टल ओपन उठा अध्यक्ष प्रपंच मोता ओपन उवरना सर प्रपंच मूल उन्ना सर चूस अध्यक्ष बिकाज इट इज अवेलेबल लंदन लो अमेरिका लो आस्ट्रेलिया लो एक्कडना सर भूगोल मीद इट कैन बी ओपन बै एनीबडी इट कैन बी डाउनलोडेड बै एनीबडी दाँटो वेल पेटा आस्कार टैंपर की आस्कार ईवन एमआरओ अधिकार अध्यक्ष कारण अवसर एर्पड़ते वस्तु अध्यक्ष एट्ला सपोज उदाहरण चुप्त अध्यक्ष इन नीन अजय गार मध्य रवाना शाख मंत्री गार मध्य ट्रांजाक्षन ना पद एकरा वारूद एकरा नीने कारण चुनाव रेरा वार सिस्टम पेटे अध्यक्ष नीन वारिदर कल रातकोत मच्छे मेक तरह वी हेव टू सीक एन अपाइंट विद एमआर हू इज ए जॉइंट रिजिस्ट्रार कम एमआर इधी 1908 ऐक्ट अध्यक्ष रिजिस्ट्रेशन ऐक्ट दानिलो सेक्शन 7 किंद राष्ट्र प्रभुत्वालकु विशेषमैन अधिकारालु इच्चारु डिस्ट्रिक्ट रिजिस्ट्रार गा सब रिजिस्ट्रार गा प्रभुत्वं राष्ट्र प्रभुत्वं एवर्नैना नियमिंचुकोवच्चु अध्यक्ष वाळ्ळु गवर्नमेंट आफीसर्स कानकर्लेदु इवन नान आफीसर्स कूडा पेट्टोच्चु कानी मेमु इप्पुडु एमआरओलं पेट्टां इंका मन दग्गर मंडलाल संख्य इप्पुडु 590 उंदि अध्यक्ष आल 590 एमआरओस वाळ्ळु जॉइंट सब रिजिस्ट्रार पे अध्यक्ष अट्ला इन 141 रिजिस्ट्रेशन कार्यालय 141 141 रिजिस्ट्रेशन कार्यालयो अर्बन भूमि अटे ना अग्रिकल्चर भूमि में वीलू व्यवहार वीलू मोतम रिजिस्ट्रेशन रेंडु भागा उ धरणी पोर्टल एजीएल धरणी पोर्टल एनएजीएल ना अग्रिकल्चर लैंड्स पोर्टल आ पोर्टल सर ये कावाली चूस ఇక్కడ నేను ఇందాక మనవి చేసినట్టు ఈ భూముల వివరాలు ఈ పాస్ బుక్ లిస్ట్ చేసినటువంటివి రైతు బంధు కూడా పొందుతున్న రైతుల సంఖ్య లెక్క పత్రం అంతా ఉంది వాళ్ళు 59 లక్షల 45000 పైచల మంది ఉన్నారు అదే విధంగా
89 లక్షల పైచిలకు మంది అక్కడ ఉన్నారు అధ్యక్ష గ్రామాలలో మున్సిపాలిటీలలో జీహెచ్ఎంసీ గ్రామాలలో సుమారు 20 లక్షల మేర ఉన్నారు సార్ వాళ్ళ పేరిట ఆస్తులు ఉన్నాయి ఆన్లైన్ లో ఉన్నారు 40 లక్షల సుమారు మంది మున్సిపాలిటీలలో ఉన్నారు 24 లక్షల 90 వేల మంది జీహెచ్ఎంసీ లో ఉన్నారు వీళ్ళ ఆస్తుల వివరాలు ఆన్లైన్ లో ఉన్నాయి మ్యూటేషన్ అయిపోయి ఆన్లైన్ లో ఉన్నాయి సో వీళ్ళ పరిస్థితి ఎట్లా ఉందంటే ग्राम पंचायती कावच्छ मुनपालिटी कावच्छ मुनपल कॉर्पोरेशन कावच्छ वीलू जस्ट बेसिंग आन द रजिस्ट्रेशन डाक्युमेंट म्यूटेशन इंके इंस्पेक्शन अट्ठा मर रजिस्ट्रार सब रजिस्ट्रार चेयचु कदा गदरगोल वाल सब रजिस्ट्रार म्यूटेट पेटा अध्यक्ष ना अग्रिकल्चर लैंड्स की प्रयास लेकिन प्रजा के अवस्थ लेकिन पद आफी तिगे पन लेकिन लंचे बाध लेकिन मैं स्पष्ट दुमाट पड़े अवसर ले अंत वाबी चुप्त सामजम चर्चिस्ट चुप्ता सो अच्छा दा तदनतर रैतम अजय गार कल मैं रेल अंत अध्यक्ष राष्ट्र में इंको चयबोता सब रिजिस्ट्रार इकड्चे ये डिस्क्रिप्शन पवर उ सर रेट्स रिजिस्ट्रेशन रेट्स अभी अन्नी कैटगरी भूमिक प्रभुत्मे सारी गजेट नोटिफाई धरणी पोर्टल इंप्लीमेंटेशन रोजुने అంతకన్నా ముందే రిజిస్ట్రేషన్ రేట్ ఆల్ రిజిస్ట్రేషన్ రేట్ ఎవరీ ఇంచుకు రేట్ డిక్లేర్ చేయబడదు నో డిస్క్రిషన్ టు ఎనీ సబ్ రిజిస్టర్స్ పక్కగును ఆ పక్కకు గాన తమాషకొచ్చ 50 లక్షలు చేసినా నువ్వు మన్ను కూడా 50 లక్షలు చేయి ఇప్పుడు ఉంది అధ్యక్ష ఆ డిస్క్రిషన్ దాంతోనే రిజిస్ట్రేషన్ ఆఫీసర్లలో లంచాలు తీసుకుంటా ఉన్నారు నౌ నో మోర్ కరప్షన్ ఇన్ ద రిజిస్ట్రేషన్ ఆఫీసర్ సర్ ఆల్ ఎవరీ ఇంచ్ ఆఫ్ తెలంగాణ విల్ బి నోటిఫైడ్ వెరీ రేట్ స్లాబ్ అక్కడ పక్కకు 50 లక్షలు చేసినా గదే రేట్ ఉంటుంది इंतना अदे रेट द सेम रेट विल कंटिन्यू का गवर्नमेंट नोटिफाई अवे रेट उ आ रेट प्रकार अपाइंटमेंट एमआरओ अध्यक्ष मैं ऑनलाइन बुक कल बुक इतना बुक टेलीफोन द्वारा बुक पद्धति अध्यक्ष ऊरीके इयर अपाइंटमेंट मेमेद रेकाल अम्मदल वो आवराले सर्वे नंबर इव्वाले पासबुक नंबर इव्वाले प्लस रिजिस्ट्रेशन वैल्यू डबुल कटार टैक्स कड़ते अपाइंटमेंट दुर्क हैव टू पे दाने म्यूटेशन चारजा अध्यक्ष रैतु रक्षण रिजिस्ट्रेशन चारज उ एकरा स्वल पड़ता म्यूटेशन अंदर म्यूटेशन चारज पे आने रिसीट वस्तु आटोमेट अभी ध्रुवीकड़ी रेडू चारजी पे चेयर अब अपाइंटमेंट अपाइंटमेंट ये रोज इच्छिो आ रोज ऐक्युरेट రిజిస్ట్రేషన్ చేయబడతది మ్యూటేషన్ కూడా అయిపోతది అధ్యక్ష ఎంత బాగుంటదంటే మేము ఆఫీస్ పోయిన తర్వాత మాకు అంత 15 20 నిమిషాలు లేదా మాక్సిమం హాఫ్ అన్ అవర్ సార్ అంతకనే కొంత పట్టాదారులు పట్టాదార పాస్ పుస్తకాలు కలిగి ఉన్న వాళ్ళు ఇన్నగాక మొన్ననే రైతు బంధు స్వీకరించిన వాళ్ళు ఒక్క మాట నేను మనవి చేస్తా అధ్యక్ష ఇందులో కొంత ఏదైనా కొద్ది గొప్ప డబ్బులు ఆల్రెడీ అక్వైర్ అయిన భూమికో దానికో దీనికో పోతే పోయి ఉండొచ్చు కానీ ఒకళ్ళు ఒకళ్ళు రాలేదు అధ్యక్ష ఎందుకంటే ఊరుకో గ్రామాల్లో తమకు తెలుసు మీకొచ్చే డబుల్ నాకు వస్తే నేను చాలా పెద్ద గొడవ చేసేస్తా గ్రామంతా లొల్లి చేసేస్తా ఎక్క నుంచి కూడా మాకు సింగిల్ కాంప్లైంట్ కూడా రాలేదు సార్ నేనే రెండు సార్లు మూడు సార్లు అధికారులను పిలిచి ముందే ఫీస్ చెల్లించబడతది కాబట్టి పెద్ద ఇబ్బంది రిజిస్ట్రేషన్ డాక్యుమెంటేషన్ అక్కడ నమూనా పత్రాలు పెడతాం సార్ మాకు ఇద్దరికి బాగా చదువు వస్తుంది మేమే రాసుకుంటాం అంటే రాసుకోవచ్చు అభ్యంతరం లేదు గవర్నమెంట్ విలేవ మాఫ్ చేసి లేదు అంటే అక్కడ ఒక డాక్యుమెంట్ రైటర్ ఫీజు ప్రిస్క్రైబ్డ్ ఫీజు ఉంటది అంత మాత్రమే ఇయ్యాలి ఒక రూపాయి కూడా అదనంగా ఇచ్చే అవసరం లేదు ఆ ప్రకారం గానికి ఇచ్చి చేసుకొని రావచ్చు అతను రాసి పెట్టాడు సబ్మిట్ చేసుకొని రావచ్చు మాకు ఎట్లుండే సార్ మేము పోయిన తర్వాత వారు సబ్ రిజిస్ట్రార్ గారు అడిగి ఈ పరిస్థితి అని చెప్పి ఓకే అని తర్వాత మాదంతా పెయిడ్ ఎవ్రీథింగ్ పెయిడ్ అన్న తర్వాత రిజిస్ట్రేషన్ చేస్తారు చేయడం దాని బ్యాక్ ఎండ్ లో ఆటోమేటిక్గా మ్యూటేషన్ కూడా అయిపోతుంది ఆ ఫీజు కూడా పే చేసినాం కాబట్టి ఇమీడియట్ మాకు కనపడుతున్నప్పుడు అధ్యక్ష धरणी पोर्टल पासबुक रेकरा डिटी अजय गार पासबुक ऐड पासबुक काफी अपड़े बैंक मैं पासबुक अपडेट सेम मॉडल अध्यक्ष अभी मन की अदे विधा धरणी पोर्टल अपडेट आन द स्पॉट दाने एक्सट्राक्ट कापी अध्यक्ष अंत रजिस्ट्रेशन अपडेशन रजिस्ट्रेशन म्यूटेशन अपडेशन अंड एक्सट्राक्ट का अंदे पोर्टल चूपस्टर कापी वस्तु
తీసుకుని మేము హ్యాపీగా బయటకు వస్తాం అధ్యక్షుడు. ఎక్కడికి మేము తిరిగే పని లేదు, ప్రయాసపడే పని లేదు, ఎవరికో రూపాయి నోటిచ్చే పని లేదు. ఇది ఇంత క్లోజ్ అయిపోతుంది. ఇది ఒక రకమైన పట్ట మార్పి అంటే సేల్ అండ్ అగ్రిమెంట్ ద్వారా జరిగేస్తారు. మిగిలినటువంటిది ఇక వారసులు. వారసుల విషయానికి వస్తే దాన్ని పౌతీ అని అంటారు. దానిలో కూడా భయంకరంగా లంచాలు తీసుకుంటున్నారని ప్రజలు బాధలు పడతా ఉన్నారు, ఇబ్బంది పడతా ఉన్నారు. కాబట్టి దాన్ని ఓవర్కమ్ కావాలంటే ఎట్లా అంటే, ఇప్పుడు ఈ ధరణి పోర్టల్ లాంచ్ అయ్యే టైం నుంచి రైతులకు ఒక అవకాశం ఇస్తామని తెలుసు. ఇంతకుముందు ఏంటంటే ఆఫీసర్ పవర్ పెట్టింది ఆ బ్రిటిష్ చట్టాల యొక్క కల్ట్ ఎట్లా ఉందంటే, ఆఫీసర్స్ అండ్ గవర్నమెంట్ ఇస్ ఎంపవర్డ్, మేము ఇక్కడ ఫ్యామిలీని ఎంపవర్ చేస్తాం. ఫ్యామిలీ మీ ఇంట్లో జరిగింది ఏదో ఒకటి, ప్రధాని చనిపోయి ఆస్తి పంపకం జరగాలి, అందరు కలిసి జాయింట్గా మీరు మాట్లాడుకొని సంతకాలు పెట్టుకొని అపాయింట్మెంట్ అడగండి, మ్యూటేషన్ ఫీజు కట్టండి, రిజిస్ట్రేషన్ ఫీజు కట్టండి, ప్రతి ఒక్క వాళ్ళకి చేసేస్తారు. సేమ్ ఇదే పద్ధతిలో చేస్తారు. లేదంటే వాళ్ళు సివిల్ కోర్టుకు పోవచ్చు. ఎందుకంటే మేము రెవెన్యూ కోర్టు రద్దు చేస్తాం, ఒక స్పష్టమైన అవగాహనతో చేస్తాం. ఇంత క్లీనెస్ట్ మెథడ్ వచ్చిన తర్వాత లిటిగేషన్ స్కోపే ఉండదు. ఇక కావలసుకొని వివాదాలు పెట్టుకునే వాళ్ళు, కావలసుకొని తగులు పెట్టుకునే వాళ్ళు, వాళ్ళ కోసం ప్రభుత్వ టైం వేస్ట్ చేయదలుచుకోలేదు అధ్యక్ష. ఎందుకంటే మేము కొంతమంది ఉంటారు అధ్యక్ష సాటిస్ఫైర్స్, నేను బాగుపడకున్నాగా నిన్ను బాగుపడినయా అనే బాబు పాలి పంచాయతీలు అంటారు అధ్యక్ష. అట్లా అని వాళ్ళ కోసం ప్రభుత్వం కలెక్టర్లు ఆర్డీఓలు వాళ్ళ టైం వేస్ట్ చేసుకునేది ఓల్డ్ ఫేషన్, అది మేము చేయదలుచుకోలేదు. మీకు అంత కొట్టాడో పెట్టుకోవాలని ఉంటే, అంత పెద్ద అది ఉంటే ప్లీజ్ గో టు కోర్ట్, అక్కడ ఐదు అంచెలు నేను అధ్యక్ష. వాళ్ళు కూడా పని ఉంది, దొరుకుతుంది మంచిగా. సివిల్ కోర్టు ఉంది, దాని మీద సబ్ కోర్టు ఉంది, దాని మీద సెషన్ కోర్టు ఉంది, దాని మీద హైకోర్టు ఉంది, అంతగా ముదిరిన కేసు అయితే సుప్రీంకోర్టు కూడా ఉంది. కాబట్టి వాళ్ళకు కూడా పని ఉండాలి. కాబట్టి జస్టిస్ డిపార్ట్మెంట్కు ఆడి పోవచ్చు, మంచి పరిష్కారం చేసుకోవచ్చు. అది హార్డ్లీ 1-2% కూడా ఉండదు సార్, 97-98% ఇక్కడనే అయిపోతుంది. ఇంత క్లీన్గా ఉన్న తర్వాత ఆ 1-2% కావలసుకొని రచ్చకెక్కే వాళ్ళు, కావలసుకొని వివాదాలు పెట్టుకునే వాళ్ళ గురించి మేము చేయదలుచుకోలేదు సార్. ఇది చాలా బాగా డెవలప్ అవుతా ఉంది పోర్టల్. మనకు ఫింగర్ ప్రింట్ ఉంటుంది అధ్యక్ష, బయోమెట్రిక్, ఐరిస్ కూడా ఉంటుంది, ఆధార్ నంబర్ ఉంటుంది, ఫోటో ఉంటుంది, ఇన్ని ఐడెంటిటీతో దొరుకుతుంది అధ్యక్ష. నేను ఇంతకుముందు జోక్స్ ఉన్నాయి సార్, నేను ఢిల్లీలో కేంద్ర మంత్రి ఉండే టైంలోనే ఒక ఆయన న్యూఢిల్లీ రైల్వే స్టేషన్ రిజిస్ట్రేషన్ చేసిన అధ్యక్ష, న్యూఢిల్లీ రైల్వే స్టేషన్ రిజిస్ట్రేషన్ చేయడం కాదు, బ్యాంక్ పోయి ఆయన లోన్ కూడా తీసుకున్నారు. దాని మీద అప్పుడు చర్చకు వచ్చింది, ఆ బ్యాంక్ లోన్ మీద తీసుకుంటే అప్పుడు చర్చకు వచ్చింది. చేసిన ఒక ఆయన, మేము సీనియర్ గారు ఇద్దరు మంత్రులు ఉన్నాం క్యాబినెట్లో, అప్పుడు కూడా ఒక ఆయన హుస్సేన్ సాగర్ పద్నాలుగు ఎకరాలు రిజిస్ట్రేషన్ చేసిన అధ్యక్ష. చెరువుల నీళ్ళ చార్మినార్ కూడా చేస్తారా కదా, జోక్స్ ఉంటాయి అధ్యక్ష. అంటే ఇప్పుడు ఏ పడితే చేయొచ్చు, రేపు అట్లా ఉండదు అధ్యక్ష. బయోమెట్రిక్ పెట్టాలి, ఐరిస్ చూస్తారు, ఫోటో చూస్తారు, పీపీబి నంబర్ ఇవ్వాలి, పీపీ ఇవన్నీ ఉంటేనే పోర్టల్ ఓపెన్ అయిపోతారు. అదర్వైజ్ ఎంఆర్ఓ ఆల్సో కెన్ నాట్ ఓపెన్. ఏది పడితే ఎక్కించి మీ పేరు మీద నా పేరు మీద రాసి, నా పేరు మీద అజయ్ గారికి రాసి, అస్సలు ఉండదు అధ్యక్ష, ఆ స్కోపే ఉండదు. విల్ బి ఓన్లీ డెల్ట్ బై ఎంఆర్ఓ విత్ ఆల్ దీస్ కండిషన్స్. అది మళ్ళీ నిమిషాల మీద రికార్డులు వచ్చేస్తారు సార్. దేర్ కెన్ నాట్ బి పాసిబిలిటీ ఫర్ ట్యాంపరింగ్. దీనికి సంబంధించి ఈ బయోమెట్రిక్స్, ఈ ఐరిస్, ఆధార్ కార్డు నంబరు, ఫోటో ఐడెంటిటీ లేకుండా సైట్ ఓపెన్ కాదు, నో రిజిస్ట్రేషన్, నో ఫ్రాడ్, నో ట్యాంపరింగ్. ఇది పెట్టిన పద్ధతిలో తెలుసు. అర్బన్ ప్రాపర్టీ కూడా ఇదే పద్ధతిలో రిజిస్ట్రేషన్ జరుగుతుంది. దీని తర్వాత సార్ మేము తీసుకున్న విప్లవాత్మకమైన చర్య, ఖర్చుతో కూడుకున్నది కానీ నవీనమైన టెక్నాలజీ వచ్చింది కాబట్టి పూర్తి స్థాయిలో వివాదాలు సమస్యపోవాలి. ఏ దేశాలు అభ్యుదయ దేశాలలో ల్యాండ్ రికార్డ్స్ క్లీన్గా ఉన్నాయో అక్కడ జీడీపీ 2-3% పెరుగుతూ ఉంటుంది, బ్రహ్మాండంగా పెరుగుతూ ఉంటుంది. కాబట్టి అది కూడా ఇక్కడ మన దగ్గర పెరుగుతుంది. దాన్ని ఆశించి శాశ్వతంగా ఈ భూ సమస్యలు పోవాలి, ఎవరి భూమి వాళ్ళు చేసుకొని హ్యాపీగా బతకాలి. అంత పేదోళ్ళే ఉన్నారు, అంత చిన్న కమతాలు రైతులు ఉన్నారు, వేల మీద లెక్కించదగ్గ కొద్ది మంది తప్ప మిగతా వాళ్ళకి చిన్నవాళ్ళు ఉన్నారు. టార్గెట్ ఎవరైతే అధ్యక్ష, చిన్నవాళ్ళే. విఆర్ఓలు ఏమిటంటే బాధ ఎవరిని, పెద్ద భూస్వామి ఉంటే ఒక 25-30 ఎకరాలు అయినా కొద్దిగా మూతబారే ఉంటాడు, ఆయన పని ఏదో ఎలా తీసుకుంటాడు, కలిగిన వాళ్ళు ఎట్లనే చేసుకుంటారు. మళ్ళీ గురేదేవాలు ఈ ఘాతకాలన్నిటికంటే నిరుపేద, నోరు లేని వాళ్ళు, వాళ్ళ రక్షణ కోసమే ఈ చట్టం తప్ప ఇలా వేరే ఉద్దేశం లేదు. సరే, ఎవరో 4 ఉద్యోగస్తులు కొంత బాధ కలగచ్చు, వాళ్ళు కూడా లక్కీగా అందరిని పిలిచి నేనే మాట్లాడినాను, వాళ్ళు సంతోషంగా ఉన్నారు. కొంతమంది పాపం ప్రతిపక్షాలకు చెందిన వాళ్ళు బీదర్ పరిస్థితి అధ్యక్ష టీవీలలో, అది సరే వాళ్ళ విజ్ఞతగా వదిలేస్తాం.
కానీ మేము ఏం చేసినా కూడా మాట్లాడాలని దుగ్గతం కొంతమంది మాట్లాడుతూ ఉంటారు. అది పెద్ద ఇష్యూ కింద కూడా మేము పరిగణలోకి తీసుకోవట్లేదు. ప్రజలు మా కేంద్ర బిందువు కాబట్టి అట్లే పోతా ఉన్నాం. చాలా పెద్ద అప్రిసియేషన్ వస్తూ ఉంది అధ్యక్ష. పండుగలు చేస్తూ ఉన్నారు, ఊరేగింపులు చేస్తూ ఉన్నారు గ్రామాలలో. మాకు అన్ని విధాల సమాచారం వస్తూ ఉంది. పీడన విరడైందని మాట్లాడుతున్నారు, మాకు బాధ తప్పిందని చెప్తా ఉన్నారు. కొనేది జోక్స్ ఉన్నాయి అధ్యక్ష. ఆయన మంత్రి ప్రాంతంలో ఆయన పుట్టు పట్టువారు. ఎన్టీ రామారావు గారు తీసేసినప్పుడు పట్టువారు పోయింది. ఎలిజిబిలిటీ ఉందంటే ఆయన పాపం అదే విలేజ్ అసిస్టెంట్ ఉద్యోగం ట్రాన్స్ఫర్ చేసినారు. వతన పోయింది కదా, వేరే ప్రాంతంలో వచ్చి పనిచేసినారు. కరీంనగర్ జిల్లా పాత కరీంనగర్ జిల్లా ఆయన ఇంటికి పోయి చూసుకుంటే ఆయనే రాసిపరిచింది బీఆర్ఓ. ఆయన ఉన్న భూమిని వాళ్ళకి రాసింది. అరే నేను పుట్టుపట్టు వారిని నాది రాసిన రాసింది అంతే, ఏం చేసేయలేదు. మళ్ళీ అది రిస్టోర్ చేసుకోవడానికి ఆయన విఏగా పనిచేస్తూ విలేజ్ అసిస్టెంట్ పనిచేస్తూ కూడా ఇట్ టుక్ హిమ్ 3 ఇయర్స్ ఆఫ్ టైమ్. ఇంత పెద్ద ప్రయాస, ఒక చిన్న వ్యక్తి కలిగించే బాధ వల్ల ఇంత పెద్ద బాధపడాలి కాబట్టి అది రాకూడదని చెప్పే ఆ బాధలని పోవాలని చెప్పే నేను కూడా చేసినాం. బిల్లు తెచ్చే ముందు కూడా, బిల్లు డ్రాప్ట్ చేసే ముందు కూడా నేను చాలా మంది కన్సల్ట్ చేసిన అధ్యక్ష, చాలామంది పెద్దలు కన్సల్ట్ చేసినాం, న్యాయవాదులను కన్సల్ట్ చేసినాం, మాజీ న్యాయమూర్తులను కన్సల్ట్ చేసినాం. చాలా వరకు కేర్ తీసుకున్నాం, ప్రొవిజన్స్ కూడా పెట్టుకున్నాం. దీనిలో ట్రబుల్ వస్తే ఏం చేయాలా, పలాందర్తి ఏం చేయాలా, పలాందర్తి ఏం చేయాలని కూడా ప్రొవిజన్స్ కూడా పెట్టుకున్నాం. లేదు ఏదైనా చిన్న ఇబ్బంది లాంటిది వస్తే వీళ్ళు ఇష్యూ ఆర్డినెన్సెస్, మళ్ళీ అవి వచ్చినప్పుడు దాన్ని మళ్ళీ ఎట్లా చట్టం చేసుకుంటాం. కాబట్టి చాలా పకడ్బందీ వ్యూహంతో పటిష్టంగా రాష్ట్రంలో ఉన్న పేద రైతాంగాన్ని, మట్టి విసుకొని బతికేటువంటి రైతాంగాన్ని కాపాడాలి. వాళ్ళ హక్కులు కాపాడాలి. వాళ్ళకి గద్దల్లాగా వాళ్ళ భూములు ఎవరు పడితే వాళ్ళు తనకపోవద్దు. చాలా ఫ్లోలో పని జరిగిపోవాలి. రైతులకు ప్రజలకు ఈ యొక్క లంచాలు ఇచ్చే బాధ తప్పాలి, యాతన తప్పాలి అని చెప్పి శోభ ఒక శోభ నుంచి ఒక ట్రౌమా నుంచి రైతాంగాన్ని బయటపడాలనే సదుద్దేశంతో ఈ బిల్ తెచ్చినాం సార్. గౌరవ శాసనసభ వారు దీన్ని ఏకగ్రీవంగా ఆమోదించినారు. వాడు గౌరవ సభ్యులు చర్చ జరిపి సభ దీన్ని ఏకగ్రీవంగా ఆమోదించాలని చెప్పి కోరుకుంటూ నాకు సమయం ధన్యవాదాలు.